আজ আপনাদের জন্য নিয়ে এসেছি এক অত্যন্ত শক্তিশালী ও জাদুকরী হনুমান মন্ত্র। বিশ্বাস করা হয় ভক্তিভরে এই মন্ত্র শ্রবণ করলে মন শান্ত হয়, ভয় ও দুশ্চিন্তা দূর হয় এবং জীবনে ইতিবাচক শক্তির প্রবাহ শুরু হয়। যদি জীবনে অর্থ সংকট, বাধা বিপত্তি, হতাশা বা অশান্তি থেকে থাকে, তাহলে চোখ বন্ধ করে ভক্তিভরে শুনুন এই পবিত্র হনুমান মন্ত্র। মহাবীর হনুমানের কৃপায় সকল নেতিবাচক শক্তি দূর হয়ে জীবনে সুখ, সমৃদ্ধি ও সৌভাগ্যের দ্বার উন্মোচিত হবে। এই মন্ত্রের কম্পন আপনার মনকে শান্ত করবে, আত্মবিশ্বাস বাড়াবে এবং মনের ইচ্ছা পূরণের পথ সহজ করবে। প্রতিদিন সকাল বা সন্ধ্যায় অন্তত 11 বার এই মন্ত্র শুনুন বা জপ করুন। এবার আসুন সকলে মিলে মন্ত্রটি শ্রবণ করি। ॐ ऐं ह्रीं हनुमते श्रीरामदूताय नमः। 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 ॐ ऐं ह्रीं हनुमते श्रीरामदूताय नमः।
হনুমতে শ্রীরামদূতায় নমঃ। ॐ ऐं ह्रीं हनुमते श्रीरामदूताय नमः। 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 ॐ ऐं ह्रीं हनुमते श्रीरामदूताय नमः।
ह्रीं हनुमते श्रीरामदूताय नमः। ॐ ऐं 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 ह्रीं हनुमते श्रीरामदूताय नमः।
श्रीरामदूताय नमः। ॐ ऐं ह्रीं हनुमते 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 श्रीरामदूताय